మరణాత 3/6/2025. ఈ రోజు దేవుని వాగ్దానము. నీతిమంతులు సింహము వలె ధైర్యంగా ఉందురు. సామెతలు 28:1. ఈ వాగ్దానము మనందరి కుటుంబంలో నెరవేరాలని ప్రార్థిద్దాం. ప్రార్థన. దేవా, నీకు వందనములు. మాకు ఈ వాగ్దానము దయచేసినందుకు మీకు స్తోత్రములు. మా పరులాయను రాకపోకలే మాకు తోడాయము. మీ బిడ్డలకు తెలియని సమస్తమును దీవించండి. ఆయుష్ను ఆరోగ్యాన్ని దయచేయండి. మాకు ఏది అవసరమో ముందే ఎరిగిన వాడు కనుక మా అవసరమును తీర్చండి. మమ్మల్ని దీవించి రక్షించమని యేసు నామమున ప్రార్థిస్తున్నాము తండ్రి. ఆమేన్.